މިއަދުގެ މި ހެނދުނުގެ ވަގުތު ތިބޭފުޅުން ވަޑައިގެން އަޅުގަނޑުމެން އައި ވަގުތު ކިޔުއްވި ހޫނު މަރުޙަބާއަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ބޮޑުފުޅަދޫގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ، މި ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ހުރިހާ ކަމެއްގަސް މި ސަރުކާރު މަސައްކަތް ކުރަމުންދާނީ ރައްޔިތުން އެދޭ ގޮތަށް މަސައްކަތް ކޮށްދެވޭތޯ، ވީ އެންމެ ފުރިހަމަޔަކަށް އެކަންކަން ކޮށްދެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ސަރުކާރު މަސައްކަތް ކުރަމުންދާނީ ބޮޑުފުޅަދޫގެ ރައްޔިތުންގެ ތަރައްގީ، ރައްޔިތުން އެދޭ ގޮތަށް ވީ އެންމެ ފުރިހަމަޔަކަށް ގެންގޮސްދޭން. މިރަށުގެ އުމްރާނީ ތަރައްގީގެ ވަރަށް މުހިއްމު ކަމެއް މި ބިން ހިއްކާފައި ސަރަހައްދުގެ މައްސަލަ. އެ ބިން މިހާރު އެ ޑިސްޕިއުޓް ހައްލުކޮށް، މިރަށުގެ ބިމުގެ ތެރެއަށް ހަމަ އެމްޓީސީސީން އެ ބިން މިރަށާ ހަވާލު ކުރުމަށް އަޅުގަނޑު މިހާރު ވާނީ ނިންމާފަ. އިރާދަކުރެއްވިއްޔާ އެ މައްސަލަ މިއަދުން ފެށިގެން ހައްލުވެގެން ދާނެ. އަޅުގަނޑުމެން ވާނީ މިހާރު މިރަށަށް ހަވާލުކޮށްފަ ދިއްގާ ފަޅު. އެއީ ވެސް އަޅުގަނޑު ކޮށްދޭން ނިންމި ކަމެއް، ދެންނެވި ކަމެއް، ކޮށްދޭން ނިންމާ ހަވާލުކޮށްފަ ތަނެއް. އޭގެ ބޭނުމަކީ ރަށުގެ އިޤްތިޞާދީ ކުރިއެރުމަށް، ރައްޔިތުންގެ އިޤްތިޞާދީ ކުރިއެރުން ހާސިލް ކުރުމަށް މަގުފަހިކޮށްދިނުން. ރައީސް މިރަށަށް ވަޑައިގެން އަޅުގަނޑުމެން ރައްޔިތުން ބޭނުންވާ ޕްރޮޖެކްޓްތަކުގަ ސޮއިކުރެވިގެން ދިޔަކަމީ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ވަރަށް ވެސް ބޮޑު އުފަލެއް. އަޅުގަނޑުމެން ބޮޑުފުޅަދޫ ރައްޔިތުންނަކީ ތަރައްގީއަށް ވަރަށް ލޯބިކުރާ ބައެއް، ތަރައްގީއަށް ފެންބޮވާގެންފައިވާ ބައެއް. އެހެންވީމަ އެކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑު ބޮޑުފުޅަދޫ ކައުންސިލާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން.